এভরিওয়ান, আসসালামু আলাইকুম। মহান বিজয় দিবসের শুভেচ্ছা জানিয়ে আজকে আমি আমার ভিডিওটা শুরু করলাম। আশা করি আপনারা সব ভালা আছেন, আমিও ভালা আছি আলহামদুলিল্লাহ। তো মর্নিং বেলা আমি শুধু চা আর পরোটা দিয়া শুরু করলাম আমার ব্রেকফাস্ট। তো এখন আমি আপনারার লগে শেয়ার করলাম আমি লাঞ্চো কিতা রান্না করলাম। তো দেখতা পাররা আমি চিকেন ম্যারিনেট করিয়া রাখলাম। তো আমি আজকে দুপুরে রান্না করার লাগি এখানো আমি চিকেনগুলা ম্যারিনেট করে রাখছিলাম, আমি আপনারার লগে আগেও শেয়ার করছি। সো এখন আমি এগুলা আজকে ফ্রাই প্যানের মধ্যে আমি এগুলা গ্রিল করবো। সো আর এখানো দেখতা পাররা একটা ম্যাশ পটেটোর আর কি এক প্যাকেট, মানে আলুগুলা আমরা তো সবসময় ম্যাশ পটেটো বানানোর লাগি আলু সিদ্ধ দেই পানির মধ্যে, তারপরে লাইক আত দিয়া ম্যাশ করা লাগে। সো এটা আমার কাছে অনেক মানে কষ্টের ব্যাপার, জানি না কেনে আমার কাছে কষ্ট লাগে। সো আমি সবসময় যেগুলা আমার ম্যাশ পটেটো বানাই, আমি ওলা প্যাকেট আনিলাই, তো গুঁড়া আলু আর কি। সো অনলি আর কি পানির মধ্যে দিয়া যেলা কি আমরা কিতা কয়, লাইক চাউলর গুঁড়ি খাই করে পিঠা বানাইবার লাগি, সো ওলা আর কি। তো আমি আপনারার লগে শেয়ার করবো আর বাটার লাগে, that's it. আর পানি খুব ইজি। তো চলউক্কা আমি আজকে দুপুরে মানে লাঞ্চর লাগি কিতা কিতা রেডি করলাম, শুরু করি। আমি সবসময় ওভেনের মধ্যে আর কি তান্দুরি চিকেন করি। আর দেশে থাকতে আমার আম্মা বা আমি ওলা বানাইতাম ফ্রাই প্যানের মধ্যে, অনেক মজা লাগতো। তো আমার কাছে ওলাও মজা লাগে ওভেনো থাকি। তো অনেকদিন পরে আমার ইচ্ছা করে ওলা খাইতে। তো আজকে দুপুরের মেনু হিসাবে আমি ম্যাশ পটেটো আর তান্দুরি চিকেন আর থোড়া সালাদ করমু। That's it, very easy, simple খানি। আর দুইটা পরোটা বানাইমু, হোমমেড পরোটা। তো এখন ম্যাশ পটেটোর লাগি আমি পানি গরম করলাম, আর এখানো আমি থোড়া বাটার নিলাম কি কাটিয়া, কারণ আমরা দুইজন মানুষে খাইতাম, বেশি বানাইতাম না, আমি থোড়া বানাইমু। তো এখন আমি গরম পানির মধ্যে mash potato add করি দিলাম। এখন বাটারও দিলাইছি, দিয়া আমি ভালা করি লাড়তে থাকমু অনবরত, যাতে করি কোনো লাম্প না হয়। তো লাড়তেও থাকমু, লাড়তেও থাকমু, দেখতে থাকউক্কা। আমার ভিডিওটা ভালা লাগলে অবশ্যই কমেন্ট করি জানাইবা, আমার চ্যানেলটার পাশেও থাকবা। তো এখন দেখতা পাররা আমার mash potato ready অই গেছে। আর আরেকটা কথা আমি শেয়ার করতে চাই, যারা আজকে আমার চ্যানেলটার মধ্যে নতুন নতুন ভিডিও দেখরা, তারা অবশ্যই ভুল করবা না আমার চ্যানেলটার মধ্যে সাবস্ক্রাইব করতে এন্ড সাবস্ক্রাইবর নিচে একটা বেল আইকন আছে, ওটা টিক মারতে। এতে করি আমি যখনই কোনো ভিডিও দিমু, আপনারা সহজে দেখতা পারবা, আপনারার ফোনো নোটিফিকেশন যাইব। তো এখন দেখতা পাররা আমি এক পিস কয়লা নিলাম কি ফয়েল পেপারের মধ্যে পেঁচাইয়া। তো আমি যে আমি চিকেন তান্দুরি করলাম, তো ওগুর মধ্যে আমি অ্যাড করমু। আর এখন আগুন কমাইয়া আমি ঢাকনা দিয়া কুরিয়া রাখি দিমু প্রায় 20 মিনিটর লাখান। এতে করি একটা মজার স্মেল করে, like smoky smoky ভাব আয়। তো থাকউক্কা আমার লগে, দেখতা পারবা লাঞ্চো কিলা কিতা করি। আর আজকে আমি শেয়ার করমু আপনারার লগে আমার morning to night আমি কিতা কিতা খাই। সো এখন আমার লাঞ্চ রেডি, এখন আমি লাঞ্চ খাইমু, এনজয় করমু এন্ড আপনারার লগে শেয়ার করলাম। কেউ কিছু মনে করবা না, আপনারারে থইয়া খাইরাম, আসলে কিছু করার নাই, দেখানি ছাড়া, শেয়ার করা ছাড়া। অবশ্যই আপনারা ঘরো করিয়া খাইতা পারবা। তো দেখতা পাররা লাঞ্চর মেনু কিতা করছি আমি, chicken, mace potato, carrot, শসা, লেবু, তারপরে দুইটা পেপসি নিছি, আর তো পরোটা দুইটা আছে। তো এখন আমি খাইমু, খাবার পরে আবার আইরাম আপনারার সামনে। তো দুপুরে খাওয়া দাওয়ার পরে আমি কিছু ফ্রুট কাটিয়া নিছি। এখানো দেখতা পাররা আমি একটা ডালিম কাটিয়া নিছি আর দুইটা মালটা কাটিয়া নিছি। এখন আমি বইয়া বইয়া খাইমু আর আপনারা সবর ভিডিও দেখমু। ও তো। তো ফ্রুটস খাওয়ার পরে একটু সময় রেস্ট লইয়া একটু বারোই আইছি, অনেকটা কাজ আছে, লাইক ব্যাংকো যাইমু, তারপরে থোড়া শপিংও আছে। তো যতটুকু সম্ভব কভার করা যায় করমু, তো কই আপনারার লগে শেয়ার করি। আর আজকেও আমরার দিনটা ভালা নায়, কেন জানি একটা ঘুমাইল ঘুমাইল অবস্থা, জানি না কেনে। উইন্টার টাইম আইলেও বুঝা যায় না কোন সময় কোন ওয়েদার। আজকে দেখাইব স্নো দিব বা বৃষ্টি দিব, বা দেখাইব যে না স্নো নাই, বৃষ্টি নাই, like cloudy weather অইয়া বই থাকে। কোনো আর কি মাপ নাই কইন যে ওয়েদারর ওলা কি অবস্থা। তো আপনারা আমার লগেও থাকউক্কা, আর কথা অইব একটু পরে ঘরো যাওয়ার পর। ঘরো আওয়ার সময় আমি এক প্যাকেট আর কি বিরিয়ানি অর্ডার করছিলাম বাংলা দোকান থাকি। সো বিরিয়ানি লইয়া আর কি ঘরো আইছি। বহুত হাংরি বারা, কিছু খাইছি না, তো এখন একটু বিরিয়ানি খাইমু। বিরিয়ানি খাওয়ার পরে আবারও আপনারার লগে আইরাম। অইলো আমরার নাইট, 10টা বাজে গেছে। তো চাইছিলাম কিছু খাইতাম না রাত্রে, বাট বুঝা যায় অনেক ভুক লাগি গেছে। আমরা তো রাইত অনেক লাম্বা, তো ঘুমও লাগে না আর খিদাও লাগে, এখন কিতা খাইতাম। তো কইলাম ওকে। তো এখানো দেখতা পাররা তেলাপিয়ার ফিলে একটা বাজিয়া দিলাম গিয়া, দুইটা টুনা ফিশর কাবাব আমি অনেকগুলা করিয়া ডিপ ফ্রিজো করি রাখি দেই। তো যখন ইচ্ছা আমি বার করিয়া ওলা থুড়া তেলর মধ্যে বাজিয়া খাই। আর আমি ট্রাই করি তেল কম খাইতে। তো ওটা অইবো আমার রাত্রের dinner, simple dinner. I hope আপনারার কাছে আজকের ভিডিওটা আমার ভালা লাগছে। সো ভালা লাগলে অবশ্যই জানাইবা। আপনারা সব ভালা থাকউক্কা, আমার লাগি এন্ড আমার ফ্যামিলির লাগি দোয়া করবা। আপনারার লাগিও অনেক দোয়া এন্ড ভালোবাসা আছে। সো আজকের মতো ওখানেও বিদায় নিলাম গিয়া। আসসালামু আলাইকুম, আল্লাহ হাফিজ, বাই।